OK，我哋會首先而家講解下點樣去將個8000輸入個中文字庫。首先咧，你就會開着部機啦，撳住個8字，跟住去開機，係啦。進入一個叫做 Program Manager 嘅，跟住就揀一 download 啦。跟住你就揀翻 AC， 跟住 Enter， 跟住揀翻 Load Program， 跟住揀115200。喺翻部電腦度咧，就喺揀翻個 Load 嘅 Program， 跟住就揀翻個 Component Number 啦，跟住就揀翻個 Form File， 跟住咁 OK， 咁個字庫咧就會 download 落去支 Terminal 裡面㗎啦。咁就會佢當 complete 咗咧，就啲字庫已經 download 咗落去部 terminal 裏面㗎啦。咁可以熄咗部機啦，跟住開翻著部機，跟住撳個 skip 掣。咁進入翻個 program 之後咧，咁可以撳翻3 utility 6 load program。咁喺翻嗰部電腦度咧，就開翻 AG 嘅 program 啦，可以揀翻一個係 default traditional try list 嘅 sample， download 翻落去個 terminal 度。download 完之後咧，咁嗰個 terminal 咧就會出到啲中文字㗎啦。咁嗰個例子咧就會譬如係資料收集啦，跟住啲產品啦同數量咧都會出到中文㗎啦。Thank you。